কই গো? হ্যাঁ? কই? ইটা আমরার ঘর নি? কে? কে আপনে? ইটা তো আমরার ঘর। ইটা তো আমরার ঘর। যাও, যাও, আমি দরজা লাগাই দিয়ার। যাও, যাও, যাও। কি চিন্তাত পড়ি গেলাম বা। ইটা তো দেখলাম আমরার ঘর তো লাগে। এখন ই কে আইলো ইনো, আমি তো চিনতাম পারতাম না। গেলাম আগরতলা, আগরতলা থাকি আইলাম এখন। এখন আর সহ্য নি কও, ইটা কিতা বুঝলাম না কিচ্ছু। বড় চিন্তাত পড়ি গেলাম, ঘর তো আমার লাগে, ই বেটি কে আমার ঘরো? আবার গিয়া দেখি, চাই দেখি। হ্যালো, কই গো? একবার কইলাম অইছে না নি? ইটা তো আমার ঘর, তুমি আবার আইছো কেনে? ই মহিলা তো দেখি আমার পরিবারের মতো না, ই কে কই আইলাম? ও চিন্তা করি গেলাম না, যাইতাম কি অন্য বার দেখতাম নি চিন্তা করি গিয়া। তুমি তো কেন? তুমি আগরতলা থাকি আই গেছো? ও তো আইলাম। তো মহিলায় আমারে ঘর থাকি বার কইরা দিলাইছে। ও ঘর দখল কইরা বই রইছে। এখন কি করা হোসেন? চলো ঘরো দেখি যান, মহিলা বিদায় করে দিতাম ঘর। চলো, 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 যাই এখন যাই। আও। অত বড় সাহস বেটির। কে গো তুমি? হ্যালো, গেটটা খুলছে দেখি। কে রে, তুমরা আবার আইছো? আমারে বিরক্ত কররায়। হ্যাঁ? কে রে, তুমরা আবার আইছো নি? আমারে বারে বারে বিরক্ত কররায়। আমরা কেনে আইছো? বারবার তুমরা আমারে বিরক্ত কররায়। আপনি তো এটা। ইটা আমরার ঘর, ইটা আমার ঘর। যাও, যাও, যাও। কই যাইতা আপনারা? আমরা থানাত যাইতাম একটু। দরকার। আচ্ছা, দরকার। ও, থানাত যাইতাম। আচ্ছা, অনো যে নতুন এক মহিলা থাকে রূপমতি, তাইন কই থাকে জানো? ও সামনে গেলে পাইবা, সামনে গেলে পাইবা। সামনে গেলে পাইবা। আমরা ব্যস্ত বেশি, থানাত যাইতাম। আপনে যাইন, আপনে যাইন। আমরা সময় নাই। আচ্ছা। ও, তুমি নি? ওই, ওই। ঘরো আও, ঘরো আও। তুমি সাউন্ড থুড়া কমাও। আচ্ছা, আচ্ছা, কমাইতাছি। কিবার লাগি আবার বুঝা যায় না। আর মিষ্টি উষ্টি কিতার লাগি আনছো অতদিন পরে? আরে, 200 টাকা মিষ্টি খরচ অইছে তো কিতা অইছে? আর কষ্ট করিয়া আইলা রাস্তা দিয়া, অত টাকা খরচ করিয়া মিষ্টি লইয়া আইছো। অতদিন পরে দেখছি তোমারে। নাও, নাও, নাও। আমার না। না, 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 আমার না। না, না, না। আচ্ছা, তোমার আমি পরে আবার সাথে একটা নমুনা মিষ্টি খাই না। আচ্ছা, ঠিক আছে, নেও রাতে। কালকে পাঠাইলাম মিষ্টি আনার লাগি, অখনো দেখি পাত্তা নাই। দিন গিয়া রাইত অইলো, পাত্তা নাই মানুষের। ছোট করি। এই, এই, এই। আমার দুষ নাই কিন্তু। আমার দুষ নাই। এটা আমি খাই নাই। হ্যাঁ? রাগ করতে না তো। হ্যাঁ? অখন নি আইছো? যাও, ঘরো গেলে বুঝবা। মাগো, তাইন আইছইন। ও। ভালা লাগে না, পরিশ্রম অই গেল, ইস। কোন সময় আইলা ঘরো? আমি অখন কোন সময় আইছি? দেখলাম না দেখি। তো বই রইছি অখন, ভালা লাগে না। মিষ্টি কই? কিতার মিষ্টি? আমি তো মিষ্টি কিচ্ছু মনে নাই আমার। ঠাকুর দিতাম বৃহস্পতিবারে, পরে মিষ্টি আনতায়, মিষ্টির কথা কইয়া দিলাম, মিষ্টি আনলায় না। কালকে দুপুরে পাঠাইলাম, আর আজকে শুক্রবার, তুমি অখন আইলায়। কালকে বৃহস্পতিবার গেছে, আর আজকে শুক্রবারে আইছি নি? তে আমি কই আছলাম? না, মিছা কথা। আমি একটু আগে তোমার মনে হয় গেলাম। আর বাজারো তো গেছি না, বাজারো যাইবার কথা কইছলায় নি আমারে? আমার তো কিচ্ছু মনো নাই। মনো নাই, অখন মনো অইবো। উঠো, উঠো, উঠো ইখান থাকিয়া। কেনে, উঠিয়া কিতা করতাম? কিতা করতা? হ্যাঁ, উঠিয়া কিতা করতাম? মনো যখন নাই, কানো ধরো আর উঠো আর বও। কানো ধরতাম নি? আচ্ছা, কানো ধরলি করে। ও ধরছি, অইছে নি আরো? বও। বইছি। উফ, পড়ি যাই রে, উফ। বন্ধু ধরে কানো ধরি দেওয়া। উফ। বইয়াউ থাকবায় নি, উঠো। ও, ফাইন না তুলো, তুলতাম না, ফাইন না। উফ, উঠছি। আরো করো, আরো উঠো, বও। উঠো, বও। কি করে? অইছে, চলো, অখন বাসন ধুইতায়। ইতা অইছে না, অখন বাসন ধোয়া লাগবো নি? বাসন ধোয়া লাগবো। ইস রে। একটা কাজর কথা কইলে যখন মনো থাকে না, তে বাসন ধও, আমি বাজারো যাইমু। হালার বেটি না, টাইম পাইছইন না। স্নান করি আইলাম খালি, আরো ফাটাই দিছইন ফুল আনাত, কিতা আনাত, অখন কিতাত করি নিতাম। ই উড়া তারার মাঝে তো সাজিও আনলাম না। এই রে জ্বালা, তো কলা পাতাত লওয়া যায়নি দেখিছইন। কুনবায় থাকি ছিড়তাম। এই রে, ছিড়িও না রে, কলা পাতা। ইটা থরি নেওয়া লাগবো। চলো, নেওয়া লাগবো। কুনু রকম কাম চালাইলাই। আর পাইছি না সময়। ও, অখন পাইছি। আয় রে গোসা। ইগু অখন কেমনে আনতাম? মাত্র দুইটা ফুল, এখন তো অইবো নি। তুরা আগুইয়া দেখি চাই। ই অবস্থা কিতা? আমি আইলাম ফুল নেওয়াত, আর তাইন দেখি বাসন মাজাত। ঘরর বাড়িত ওই একতার লাগছে, বুঝিলাইছি। ও তো দাদা লাগানো তো লাগে, লাগছে, বক্কলর বাড়িত এক লাগানো। আইস না, আইস না, আইস না বে, যা, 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 যা। হুই, আইস না এবার, যা, যা। আইয়ার, আইয়ার, আইয়ার। কিতা অইছে? খালি ইতা, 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 ইতা কররায় কিতা? কিতা অইছে? ব্যাপারটা কিতা? হ্যাঁ? কিতা অইছে? ই থাল ধোয়াত কিতা তুমি? আর ইতা কইছ না রে, গেছলাম গি একখানো। যদি বুঝে, হ্যাঁ। আমি কুনু তোর বাড়িত আছলাম, হ্যাঁ? আমার বাড়িত? ঠিক আছে? আচ্ছা, আচ্ছা। যা, ধুই না, ধুই করে যাই। কিতা অততা মাত শুনা যায়? এ, চলো, চলো। আচ্ছা। কার লগে মাতো? ইয়া আবার কই থাকি আইছে? ওই তো আইছলাম না ফুল নেওয়াত, ও ভাই আইলাম, তাইনতে দেখি থাল ধোয়াত। ই কও জানি বেটাইন্তরে দিয়া ই থাল ধোয়ানি ধোয়াইরা। থাল ধোয়াইতা না তে কিতা করতা? ও সাইন। কালকে কইছি, এরপরে পূজার লাগি, এরপরে তুরা মিষ্টি উষ্টি আনতা, এরপরে কিচ্ছু আনছো না। ওই, আমি তো কাইল তোর বাড়িত আছলাম না নি? কই আমার বাড়িত? আমি তো বাড়িত আছলাম না, তুমি আমার বাড়ি কই থাকি আছলা? আর আমি তো বাসন মাজতাম না বেটা, নিজে মাজছ না ইতা তুই। আমি কইয়া বলে তোর বাড়িত আছলাম, তোর বাড়িত বিশ্বাস করিতাম পারলাম না। ও, আগে কানো ধরছে, কানো ধরতে তো কান ইতা লাল অই গেছে। আর না যে কইছি চকির মাঝে, ইতা করছি না কোনোদিন। আর তুই খালি মিছা মাতস, হ্যাঁ? আমি তো বাড়িত আছলাম না। তে কিতা বলতো, আমি কার বাড়ি গেছলাম তে কাইল? আমি জানি না তুমি কার বাড়ি গেছলায়। বুঝছি, দুইজন একরকম অয়। আমারে মিছা কথা কস, তুইও মিছা কথা কস। দাঁড়া, আই। কই দিরা? আমি কিতা কইতাম, মনে হয় পান খাইতে মনে হয়। তো যা, তুই যা, আমি আর মাজিলে ওখানে রইছে। তো করো, একটা তালক, চলো, চলো, তুই যা, চলো। পান। ওই, তোর বউয়ে পাঠাইছে ফুল ইয়া নিতে, এরপরে পূজা দিতে মনে হয়, আর তুই কেন আইয়া লাগি গেছত গা ই বেটার লগে? দেখিতা। কিতা? যা, দিমু। কি করে? মিছা কথা কইয়া বাঁচতাম পারলাম না। হ্যাঁ? আমার তো আবার মনে হয় ওলা সারা জীবন ও বাসন মাজা লাগবো, আর কিতা করবো? কাইল একখান গেছলাম, মনে হয় পাপর কর্ম করিয়া। তবুও যাওয়া বাদ দিতাম না। কত মাঞ্জিতাম পারি, মাঞ্জিনি। কিতা অইবো আর? মাঞ্জিনি। গিয়া দেখি, ও বাড়ির দাদা, তাইন দেখি বাসন মাজরা বা। বউর কথা খুব উন্ডা, বাসন মাজো। ইটা তুমি যেমনে পারো এমনে বিচারটা দেখিয়া দেও। কিতা বিচার করতাম তো, আসি উঠতে পারি না। তোমার আসি উঠবো, আমি বুঝছি। ইটা একটা যেমনে পারো এমনে একটা সমাধান করিয়া দেখো। তোমারে তো চিনলাম না। চিনছত না? না, না। আমার গলার শব্দ না চিনা যায় না আমাকে। না, না।